어스름한 새벽 골목에 비가 내리면 오래된 아파트의 낡은 창문 너머로 잇집 여인의 젖은 속삭임이 아득하게 흘러들어왔다. 빗줄기가 도시의 모든 소음을 집어삼키는 밤, 그 희미한 비극의 기척은 마치 잊혀진 운명의 조각처럼 내 지친 영혼에 스며들었다. 나는 그저 벽 하나를 사이에 두고 흐느낌을 듣는 외로운 관찰자였지만 그날 밤 빗속에 살짝 열린 그녀의 창문은 나를 알 수 없는 금기의 경계로 이끌었다. 지우는 낡은 반지하 방의 차가운 바닥에 앉아 희미한 형광등 불빛 아래 눅눅한 공기를 들이마셨다. 26, 대학 졸업 후 몇 번의 실패 끝에 도달한 곳은 초라한 편의점 야간 아르바이트와 월세 40만 원짜리 반지하 원룸이었다. 창문 밖으로는 비가 내리고 있었다. 여름이 끝없이 이어질 것 같더니 어느새 소리 없이 가을비가 시작되었다. 창문은 늘 축축했고 실내는 곰팡이 냄새가 희미하게 맴돌았다. 비가 오면 습기는 더욱 심해져 축축한 이불을 덮고 자야 했고 벽에 핀 거뭇한 곰팡이는 아무리 닦아내도 지워지지 않는 낙인처럼 남아있었다. 그의 일상은 공허함 그 자체였다. 새벽에 퇴근해 잠시 눈을 붙이고 일어나면 이미 해는 저물어 있었다. 칙칙한 방 안에서 홀로 배달 음식을 시켜 먹거나 편의점에서 사온 컵라면으로 끼니를 때우는 것이 전부였다. 친구들과의 연락은 점차 뜸해졌고 연애는 이미 오래전 단념한 사치품이 되어버렸다. 그는 거울 속에 비친 자신의 얼굴을 볼 때마다 낯선 타인의 얼굴을 보는 듯한 기분에 사로잡혔다. 생기 없는 눈빛, 어딘가 축 늘어진 어깨, 희미한 수염 자국이 남은 턱선. 아무런 목적도 의미도 없는 삶을 그저 흘러가듯 살고 있었다. 스스로를 감정의 빈 그릇이라고 정의하곤 했다. 채워질 것을 바라지만 그 채워짐이 무엇으로 이루어져야 할지조차 알지 못하는 그릇. 유일하게 그의 일상에 작은 파문이라도 일으키는 것은 윗집이었다. 이 오래된 빌라는 층간소음이 심했고 지우는 윗집에 사는 누군가의 존재를 소리로만 인지하고 있었다. 대부분은 발소리였다. 조심스러운 걸음걸이, 때로는 무언가 떨어지는 듯한 둔탁한 소리, 그리고 아주 가끔 들려오는 낮은 흐느낌. 흐느낌은 언제나 비 오는 날 밤에 유독 선명하게 들렸다. 빗소리가 다른 모든 소음을 덮어버리는 밤, 창문 틈이나 배수관을 통해 전달되는 듯한 그 소리는 지훈의 텅 빈 방 안으로 스며들어왔다. 윗집에는 젊은 여인이 산다는 것만 알고 있었다. 이사 온 지 한 달이 채 안 되었을 때 복도에서 쓰레기를 버리러 나갔다가 우연히 마주친 적이 있었다. 긴 생머리에 흰색 티셔츠를 입고 있었는데 얼굴은 제대로 보지 못했다. 고개를 숙이고 있었고 무언가에 쫓기는 듯한 불안한 기색이 역력했다. 그 이후로는 마주친 적이 없었다. 다만 늦은 밤 가끔 들려오는 조심스러운 발소리와 비가 내리는 날이면 유독 더 자주 들리는 희미한 흐느낌만이 그녀의 존재를 증명했다. 그녀의 흐느낌은 지훈의 내면에 묘한 잔향을 남겼다. 그것은 단순한 슬픔의 소리가 아니었다. 어딘가 깊은 구덩이에 빠진 듯한 절망, 혹은 벗어날 수 없는 굴레에 갇힌 자의 애처로운 비명 같기도 했다. 지훈은 그 소리를 들을 때마다 자신과 비슷한 종류의 결핍을 그녀도 겪고 있는 것은 아닐까 하는 막연한 동질감을 느꼈다. 어쩌면 자신보다 더 깊은 심연에 빠져 있는지도 모른다는 생각에 이르자 자신을 향한 연민과 무력감은 잠시 잊히고 묘한 호기심이 그 자리를 채웠다. 오늘 밤도 비가 내렸다. 장마철이 끝났음에도 불구하고 남쪽에서 올라온 태풍의 영향으로 밤새 비바람이 몰아칠 것이라는 일기예보가 있었다. 지우는 편의점 야간 근무를 마치고 돌아와 샤워를 했다. 낡은 보일러는 한참을 기다려야 겨우 따뜻한 물이 나왔다. 뜨거운 물줄기가 어깨를 때리자 하루 종일 쌓였던 피로가 조금은 풀리는 듯했다. 거울 속 자신의 모습은 여전히 낯설었다. 젖은 머리를 수건으로 대충 털어내고 방으로 돌아오니 창문 밖 빗소리가 아까보다 훨씬 거세져 있었다. 창문은 이미 물줄기로 얼룩져 있었고 골목의 희미한 가로등 불빛이 물방울에 부서져 기이하게 흔들렸다. 그는 젖은 머리카락을 쓸어 올리며 창가에 다가섰다. 꿉꿉한 습기와 함께 흙냄새, 그리고 오래된 골목 특유의 축축한 냄새가 섞여 들어왔다. 그때였다. 창문 너머 윗집의 불빛이 흐릿하게 보였다.
평소에는 커튼이 굳게 닫혀 있어 아무것도 보이지 않던 곳인데 오늘은 살짝 틈이 벌어져 있었다. 그 틈새로 언뜻 누군가의 그림자가 스쳐 지나가는 것이 보였다. 그리고 빗소리에 파묻힐 듯 말듯 아주 희미하게 들려오는 낮고 처절한 흐느낌. 지우는 숨을 멈췄다. 빗소리에 섞여 들어오는 그 흐느낌은 마치 꿈속의 소리처럼 아득하고 몽환적이었다. 그녀는 여전히 슬픔에 잠겨 있었다. 아니, 오늘 밤의 흐느낌은 이전과는 조금 달랐다. 절제되지 못한 채 터져나오는 듯한 절박함이 섞여 있었다. 마치 무언가에 쫓기듯 혹은 세상에 홀로 남겨진 듯한 불안정한 감정이 온몸으로 전해져 오는 것 같았다. 그는 저도 모르게 창문에 바싹 다가섰다. 빗방울이 창문을 거세게 때리고 있었지만 그의 눈은 잇집 창문의 틈새에 고정되어 있었다. 커튼은 여전히 굳게 닫혀 있었지만 아주 작은 틈이 아까보다 조금 더 벌어진 것 같았다. 그 틈새로 흐릿하게 보이는 실루엣은 마치 안개 속에 갇힌 유령처럼 위태로워 보였다. 그녀의 흐느낌이 빗소리 사이로 가늘게 새어나왔다. 무언가에 짓눌린 듯한 깊은 탄식 같은 흐느낌이었다. 지우는 본능적으로 손을 뻗어 자신의 창문을 조금 더 열었다. 빗방울이 손등에 차갑게 튀었다. 축축한 비 냄새와 함께 알 수 없는 꽃향기가 희미하게 섞여 들어오는 듯했다. 라일락 향기인가? 아니, 이런 밤에 라일락이라니. 착각일지도 모른다. 그의 심장이 묘하게 뛰기 시작했다. 답답하고 축축한 반지하 방의 공기 속에서 잇집 여인의 흐느낌은 닫힌 세계를 깨트리는 작은 파문이 되었다. 그의 내면에 잠들어 있던 무언가가 꿈틀거리는 듯했다. 그것은 호기심이었을까, 연민이었을까, 아니면 이 외로운 밤에 불현듯 찾아온 어떤 다른 종류의 갈망이었을까. 그때 잇집 창문 틈새의 그림자가 잠시 멈칫하는 것 같았다. 그리고 이내 아주 느리고 조심스럽게 창문이 아주 살짝 더 열리는 소리가 빗소리에 묻혀 희미하게 들려왔다. 마치 누군가에게 알리려는 듯 혹은 누군가 들어와 주기를 바라는 듯한 기묘한 초대장 같았다. 지우는 얼어붙은 듯 그 자리에 서 있었다. 빗소리는 더욱 격렬해졌고 그의 심장은 쿵, 쿵, 쿵 하고 불규칙하게 뛰었다. 창문이 열렸다. 빗소리에 파묻혀 버릴 듯한 아주 미세한 소리였지만 지우는 분명히 들었다. 그 열린 틈새로 흐릿하게 빛나는 희미한 불빛과 함께 어떤 비현실적인 기운이 흘러나오는 듯했다. 그리고 그 순간 빗소리 사이로 여인의 흐느낌보다 더 선명하고 젖은 속삭임이 마치 지훈의 귓가에 직접 들려주는 것처럼 희미하게 들려왔다. 너무나 낮고 너무나 은밀해서 그가 꿈을 꾸고 있는 건 아닌지 의심하게 만들 정도였다. 그 속삭임은 정확한 단어는 아니었지만 분명한 어떤 감정을 실어 나르고 있었다. 슬픔, 외로움, 그리고 어딘가 모를 간절한 갈망. 지우는 자신의 창문을 열어둔 채 빗물에 젖어 차가워진 손을 뻗었다. 손끝에 닿는 차가운 창틀의 감각이 그의 이성을 일깨우는 듯했다. 하지만 동시에 잇집에서 흘러나오는 그 젖은 속삭임은 그의 심연 깊숙한 곳을 자극하며 알 수 없는 어둠 속으로 그를 끌어당기는 듯했다. 이 밤, 이 빛 속에서 잇집 누나의 열린 창문은 단순한 창문이 아니었다. 그것은 마치 금기된 세계로 향하는 입구 같았다. 그리고 그 안에서 흘러나오는 젖은 속삭임은 지훈의 텅 비어있던 삶에 처음으로 스며든 위험하고도 매혹적인 초대장이었다. 그는 그 초대에 응할 것인가? 아니면 이대로 빗소리 속으로 모든 것을 흘려보낼 것인가? 그의 심장은 불안하게 그리고 기대감에 부풀어 뛰고 있었다. 지우는 열린 창문 틈새로 쏟아져 들어오는 빗소리와 함께 방금 들었던 젖은 속삭임이 잔향에 갇힌 듯 서 있었다. 심장이 불규칙하게 쿵쾅거렸고 귓가에는 알 수 없는 감정의 파동이 메아리 쳤다. 그것은 분명한 언어는 아니었지만 그 어떤 말보다도 강렬하게 그의 존재를 뒤흔드는 울림이었다. 외로움, 절망, 그리고 간절한 갈망. 그 모든 것이 응축된 듯한 목소리였다. 그는 창틀을 잡고 있던 손에 힘을 주었다. 차가운 빗물이 손등을 타고 흘러내렸지만 그는 아무것도 느낄 수 없었다. 그의 시선은 윗집에 아주 미세하게 열린 창문에 고정되어 있었다.
어둠 속에서 흐릿하게 빛나는 그 틈새는 마치 알 수 없는 심연으로 향하는 작은 입구 같았다. 그는 자신이 지금 무엇을 해야 하는지 혹은 무엇을 하고 싶은지조차 알 수 없었다. 이대로 물러나야 하는가, 아니면 이 금지된 초대에 응해야 하는가. 이성과 본능이 첨예하게 대립하는 순간이었다. 빗소리는 더욱 거세져 마치 거대한 파도가 온 세상을 집어삼키는 듯했다. 창밖의 가로등 불빛은 빗물에 젖어 흐느적거렸고 골목길은 깊은 바닷속처럼 어둡고 고요했다. 세상의 모든 소음이 빗줄기에 묻혀 사라지고 오직 지훈의 불안한 심장 소리와 윗집 여인의 희미한 흐느낌, 그리고 빗소리만이 이 공간을 채웠다. 그 고립감은 묘한 안도감을 주면서도 동시에 알 수 없는 불안감을 증폭시켰다. 지훈은 천천히 숨을 들이쉬었다. 곰팡이 냄새 섞인 축축한 반지하 공기 속에서 아까 맡았던 희미한 꽃향기가 다시 한번 그의 코끝을 스쳤다. 라일락 향기. 착각이 아니었다. 비에 젖은 밤하늘 아래 그 향기는 더욱 선명하고 애절하게 느껴졌다. 그 향기는 단순히 꽃의 향기가 아니었다. 어딘가 모르게 쓸쓸하고 동시에 짙은 여인의 채취와 섞인 듯한 묘한 매혹이 있었다. 그것은 마치 윗집 여인의 감정 상태를 대변하는 듯했다. 상처받고 축축이 젖었지만 여전히 아름다움을 잃지 않은, 그래서 더욱 위험하게 느껴지는. 그는 더 이상 망설일 수 없었다. 발걸음은 저절로 창문을 향했다. 그리고 아주 느리고 조심스럽게 자신의 창문을 조금 더 열었다. 빗방울이 후드득 그의 얼굴에 튀었다. 차가운 감각이 잠시 그의 정신을 명료하게 만들었지만 그의 시선은 여전히 윗집 창문에 박혀 있었다. 열린 틈새가 아까보다 조금 더 넓어진 것 같았다. 그 안에서 어렴풋이 보이는 어둠 속의 움직임은 지훈의 심장을 더욱 거세게 뛰게 했다. 그는 윗집을 향해 아주 작은 소리로 속삭였다. 괜찮으세요? 자신도 모르게 튀어나온 목소리였다. 빗소리에 완전히 묻혀버릴 만큼 작고 희미한 소리였지만 그는 자신의 목소리가 윗집 창문 너머의 그녀에게 닿기를 간절히 바랐다. 그 목소리에는 연민과 호기심, 그리고 알 수 없는 어떤 갈망이 뒤섞여 있었다. 그는 그녀의 슬픔을 위로하고 싶었을까? 아니면 그녀의 외로움에 공감하며 자신도 구원받고 싶었던 것일까? 잠시 동안 정적이 흘렀다. 빗소리만이 격렬하게 모든 것을 집어삼키는 듯했다. 지훈은 숨을 죽이고 기다렸다. 혹시 그녀가 자신의 존재를 눈치채고 창문을 닫아버릴까 봐 두려웠다. 아니면 아무런 반응도 없이 계속 흐느끼기만 할까 봐 걱정되었다. 그는 자신이 지금 금지된 선을 넘어가고 있다는 것을 직감했다. 벽 하나를 사이에 두고 단순한 이웃관계를 넘어선 어떤 미지의 영역으로 발을 들여놓고 있었다. 그리고 그때였다. 윗집 창문 틈새의 그림자가 다시 한번 미세하게 움직였다. 이번에는 멈칫거림 없이 창문이 아주 천천히, 그리고 아주 조심스럽게 조금 더 열렸다. 빗소리에 묻혀 희미하게 들려오는 삐걱거리는 소리는 마치 지훈의 심장 소리처럼 불규칙적이었다. 열린 틈새로 이제는 어둠 속의 흐릿한 실루엣이 아닌 어렴풋이 보이는 얼굴의 윤곽이 드러났다. 그녀는 창문을 통해 아래를 내려다보고 있었다. 빗물에 젖은 머리카락이 얼굴에 들러붙어 있었고 눈은 붉게 충혈되어 있었다. 하지만 그 눈빛 속에는 더 이상 절망만이 담겨 있지 않았다. 놀라움과 당황스러움, 그리고 어딘가 모를 미묘한 탐색의 시선이 뒤섞여 있었다. 그녀는 지훈의 존재를 분명히 인지하고 있었다. 그리고 지훈의 작은 질문을 들었던 것 같았다. 그녀의 입술이 아주 희미하게 움직였다. 빗소리에 파묻혀 어떤 소리도 들리지 않았지만 지훈은 그녀가 무언가 말하려 했다는 것을 직감했다. 그리고 그 순간 그녀의 얼굴에 아주 희미한 미소가 스쳤다. 슬픔에 잠긴 얼굴 위로 번지는 그 미소는 섬뜩하리만치 아름다웠다. 마치 금지된 열매가 맺힌 가지처럼 위험하면서도 거부할 수 없는 매혹을 내뿜었다. 지훈은 순간적으로 심장이 멎는 것 같았다. 그녀의 미소는 단순한 미소가 아니었다. 그것은 마치 그에게 어떤 암묵적인 동의를 보내는 듯했다. 괜찮아. 너는 혼자가 아니야. 혹은 들어와.
나는 너를 기다리고 있었어 라는 무언의 메시지 같았다. 그는 그녀의 눈빛 속에서 자신과 같은 종류의 외로움과 갈망을 보았다. 그것은 거울 속 자신의 모습을 마주하는 것과 같은 충격이었다. 빗줄기는 더욱 거세게 창문을 때렸다. 창밖의 세상은 완전히 폭풍우에 갇힌 듯했다. 하지만 지훈의 시선은 이 집 여인에게서 떨어질 줄 몰랐다. 그는 그녀의 눈빛 속에서 자신을 이해해 줄 수 있는 유일한 존재를 발견한 듯한 착각에 빠졌다. 이 고립된 밤, 이 젖은 공간 속에서 그들은 서로에게 유일한 안식처가 될 수 있을 것만 같았다. 그는 천천히, 아주 천천히 자신의 창문을 닫으려 했다. 빗방울이 창틀에 부딪히는 소리가 더욱 거세게 들렸다. 하지만 그의 손은 움직이지 않았다. 윗집 여인의 눈빛과 미소가 그의 모든 이성을 마비시키는 듯했다. 그는 지금 그녀가 자신에게 무엇을 원하는지, 자신이 그녀에게 무엇을 해줄 수 있는지 알 수 없었다. 하지만 한 가지 분명한 것은 이대로 물러설 수 없다는 강렬한 충동이었다. 그때 그녀가 다시 한번 입술을 움직였다. 이번에는 아까보다 조금 더 명확하게 빗소리 사이로 가늘고 젖은 목소리가 새어나왔다. 춥지 않으세요? 아주 평범하고 상식적인 질문이었다. 하지만 그 질문 속에는 알 수 없는 깊은 의미가 담겨 있었다. 춥지 않으냐는 질문은 단순히 기온을 묻는 것이 아니었다. 그것은 지훈의 내면에 자리한 공허함과 외로움, 즉 그의 감정적인 추위를 묻는 듯했다. 지훈은 저도 모르게 고개를 끄덕였다. 아니, 정확히는 그의 몸이 먼저 반응했다. 그는 실제로 춥다고 느꼈다. 빗물에 젖은 손과 얼굴은 차가웠고 반지하 방의 눅눅한 공기는 더욱 뼛속까지 스며드는 듯했다. 하지만 그 추위는 단순히 육체적인 것만이 아니었다. 그의 영혼이 오랫동안 느껴왔던 차가움, 그 공허함이 그녀의 질문 하나에 현실로 다가오는 듯했다. 그녀는 희미하게 미소 지으며 자신의 창문을 다시 한번 아주 살짝 더 열었다. 이제는 그녀의 얼굴이 이전보다 훨씬 더 선명하게 보였다. 빗물에 젖어 살짝 흐트러진 머리카락, 붉게 충혈된 눈, 그리고 어딘가 모르게 지쳐 보이지만 동시에 묘한 생기를 띠고 있는 눈동자. 그녀의 눈빛 속에는 깊은 슬픔과 함께 지훈을 향한 어떤 간절함이 담겨 있었다. 들어오시겠어요? 그녀의 목소리가 빗소리 사이로 또렷하게 들려왔다. 단순한 권유가 아니었다. 그것은 거의 명령에 가까웠다. 부드럽지만 단호한, 거부할 수 없는 초대였다. 지훈은 순간적으로 자신의 귀를 의심했다. 그녀가 자신에게 지금 무엇을 요구하는 것일까? 그녀의 집으로, 즉 그녀의 사적인 공간으로 들어오라는 것인가? 지훈의 심장이 폭풍우처럼 거세게 뛰기 시작했다. 머릿속에서는 온갖 경고음이 울렸다. 윗집 여인의 집으로 들어간다니. 그것은 상상할 수 없는 일이었다. 이웃이라는 선을 넘어선 금지된 영역으로의 침범이었다. 하지만 동시에 그의 내면 깊숙한 곳에서는 알 수 없는 충동이 치솟았다. 그녀의 집으로 들어가 그녀의 슬픔을 위로하고 그녀의 외로움을 채워주고 싶은 욕망. 그리고 그 욕망 속에는 자신 또한 그녀에게서 구원받고 싶다는 이기적인 바람이 숨어 있었다. 그는 잠시 망설였다. 빗줄기는 쉴 새 없이 창문을 때렸고 세상은 오직 그와 그녀, 그리고 빗소리만이 존재하는 듯했다. 이 고립된 공간 속에서 사회의 모든 규범과 도덕적 잣대는 의미를 잃어버리는 듯했다. 오직 두 영혼의 순수한 외로움과 갈망만이 존재했다. 그는 창틀을 잡고 있던 손을 천천히 떼어냈다. 차가운 빗물이 더 이상 그의 손등에 튀지 않았다. 그는 창문을 닫지 않았다. 그저 윗집 여인의 열린 창문을 응시했다. 그녀의 눈빛 속에는 여전히 지훈을 향한 간절한 갈망이 담겨 있었다. 그것은 마치 자신과 똑같이 외로운 존재를 알아본 자의 눈빛이었다. 지훈은 결국 자신의 이성을 외면했다. 그의 발걸음은 저절로 현관문을 향했다. 낡은 반지하 방의 습하고 곰팡이 냄새나는 공기 속에서 벗어나 그는 윗집 여인의 젖은 속삭임이 가득한 미지의 세계로 발을 디디려 했다. 그의 심장은 불안감과 기대감, 그리고 알 수 없는 흥분으로 격렬하게 뛰고 있었다. 현관문을 열자마자
빗소리가 더욱 거세게 그의 귓가를 때렸다. 차가운 바람이 그의 얼굴을 스쳤다. 그는 우산을 챙기지 않았다. 어차피 젖어버린 몸이었다. 그는 윗집 여인의 집으로 향하는 계단을 천천히 오르기 시작했다. 낡은 계단은 그의 발소리에 맞춰 삐걱거렸고 그 소리는 빗소리에 묻혀 희미하게 울렸다. 한 걸음, 한 걸음. 계단을 오를 때마다 그의 심장은 더욱 격렬하게 뛰었다. 그의 머릿속에는 그녀의 젖은 속삭임과 희미한 미소, 그리고 간절한 눈빛만이 가득했다. 그는 지금 자신이 어디로 향하고 있는지, 무엇을 하게 될지 알 수 없었다. 하지만 그는 더 이상 뒤돌아볼 수 없었다. 그의 발걸음은 이미 금지된 선을 넘어섰고 되돌릴 수 없는 강을 건너고 있었다. 윗집의 현관문이 지훈의 눈앞에 나타났다. 문은 닫혀 있었지만 희미한 불빛이 문틈으로 새어나왔다. 그리고 문 너머에서 빗소리 사이로 다시 한번 그녀의 흐느낌이 희미하게 들려왔다. 이번에는 아까보다 훨씬 더 선명하고 애절하게, 마치 그를 기다리고 있었다는 듯이. 지훈은 문 앞에 서서 잠시 망설였다. 자신의 손을 들어 문고리를 잡으려 했지만 손끝이 떨렸다. 두려움과 설렘이 뒤섞인 복잡한 감정이 그의 온몸을 휘감았다. 그는 과연 이 문을 열고 들어갈 수 있을까? 그리고 이 문을 열고 들어갔을 때 그의 삶은 어떻게 변하게 될까? 그는 천천히 숨을 들이쉬었다. 그리고 자신의 떨리는 손을 문고리에 얹었다. 차가운 금속의 감촉이 그의 손끝에 전해졌다. 문고리는 잠겨있지 않았다. 마치 그를 기다리고 있었다는 듯이. 지훈은 결국 문고리를 돌렸다. 아주 느리고 조심스럽게 삐걱거리는 소리와 함께 문이 열렸다. 틈새로 희미한 불빛과 함께 아까 맡았던 라일락 향기가 더욱 강렬하게 그의 코끝을 스쳤다. 그리고 그 향기 속에서 윗집 여인의 젖은 흐느낌이 그의 귓가를 사로잡았다. 그는 열린 문틈으로 안을 들여다보았다. 어둠 속에서 희미하게 빛나는 거실의 불빛, 그리고 그 안에서 흐느끼고 있는 윗집 여인의 실루엣. 그녀는 바닥에 주저앉아 무릎에 얼굴을 묻고 있었다. 그녀의 어깨는 미세하게 떨리고 있었고 그 떨림은 마치 지훈의 심장 속으로 그대로 전해져 오는 듯했다. 지훈은 천천히 문 안으로 발을 디뎠다. 그의 발소리는 빗소리에 묻혀 거의 들리지 않았다. 그는 마치 꿈속을 걷는 듯한 기분이었다. 현실과 환상의 경계가 모호해지는 듯했다. 그의 시선은 오직 바닥에 주저앉아 흐느끼고 있는 윗집 여인에게 고정되어 있었다. 그녀는 지훈의 인기척을 느끼지 못하는 듯했다. 계속해서 흐느끼고 있을 뿐이었다. 지훈은 그녀에게 다가가기 위해 한 걸음 내디뎠다. 그의 신발에서는 빗물이 뚝뚝 떨어져 낡은 마룻바닥에 작은 물웅덩이를 만들었다. 그 소리는 빗소리 사이로 희미하게 울렸다. 그때 그녀가 천천히 고개를 들었다. 붉게 충혈된 눈은 여전히 젖어 있었지만 그녀의 눈빛 속에는 더 이상 절망만이 담겨 있지 않았다. 그녀는 지훈을 발견하고 순간적으로 눈을 크게 떴다. 놀라움과 함께 그녀의 얼굴에는 알 수 없는 감정이 스쳐 지나갔다. 지훈은 그녀의 눈빛 속에서 자신과 같은 종류의 외로움과 갈망을 보았다. 그것은 단순한 연민이 아니었다. 그것은 거울 속 자신의 모습을 마주하는 것과 같은 충격이었다. 그는 그녀의 슬픔을 위로하고 싶었다. 그리고 그 위로 속에서 자신 또한 구원받고 싶다는 이기적인 바람이 숨어 있었다. 그는 그녀에게 천천히 다가갔다. 그의 심장은 여전히 폭풍우처럼 거세게 뛰고 있었다. 빗소리는 쉴 새 없이 창문을 때렸고 세상은 오직 그와 그녀, 그리고 빗소리만이 존재하는 듯했다. 이 고립된 공간 속에서 사회의 모든 규범과 도덕적 잣대는 의미를 잃어버리는 듯했다. 오직 두 영혼의 순수한 외로움과 갈망만이 존재했다. 지훈이 그녀의 앞에 섰을 때 그녀는 다시 한번 희미하게 미소 지었다. 이번에는 슬픔이 섞이지 않은 오직 그를 향한 듯한 미소였다. 그 미소는 지훈의 심장을 더욱 거세게 뛰게 했다. 그는 자신의 손을 들어 그녀의 젖은 뺨을 부드럽게 감쌌다. 차가운 빗물과 함께 그녀의 피부에서 느껴지는 따뜻한 온기가 그의 손끝으로 전해졌다.
그녀는 지훈의 손길에 순간적으로 몸을 떨었다. 하지만 이내 그녀는 저항하지 않았다. 오히려 그녀의 눈빛 속에는 깊은 안도감과 함께 지훈을 향한 어떤 간절함이 담겨 있었다. 그녀는 천천히, 아주 천천히 지훈의 손에 자신의 뺨을 기댔다. 그리고 그녀의 손이 지훈의 손 위로 포개졌다. 차갑고 떨리는 그녀의 손이 지훈의 따뜻한 손에 닿는 순간 묘한 전율이 지훈의 온몸을 휩쓸었다. 지훈은 그녀의 눈을 똑바로 응시했다. 빗물에 젖어 흐트러진 머리카락, 붉게 충혈된 눈, 그리고 어딘가 모르게 지쳐 보이지만 동시에 묘한 생기를 띠고 있는 눈동자. 그는 그녀의 눈빛 속에서 깊은 슬픔과 함께 자신과 같은 종류의 외로움을 보았다. 그것은 단순한 위로가 아니었다. 그것은 두 영혼의 만남이었다. 이 금지된 밤, 이 젖은 공간 속에서 그들은 서로에게 유일한 안식처가 될 수 있을 것만 같았다. 그녀는 다시 한번 희미하게 미소 지었다. 그리고 아주 작은 소리로 속삭였다. 고맙습니다. 그 목소리는 빗소리에 묻혀 희미하게 들렸지만 지훈은 분명히 들었다. 그 목소리에는 깊은 슬픔과 안도감, 그리고 알 수 없는 어떤 갈망이 뒤섞여 있었다. 그는 그녀의 말을 이해할 수 있었다. 그녀는 자신을 알아봐주고 자신에게 다가와준 지훈에게 고마워하고 있었다. 그리고 지훈 또한 그녀에게 고마웠다. 이 공허한 삶 속에서 자신을 알아봐준 유일한 존재였으니까. 지훈은 그녀의 손을 잡고 천천히 일어섰다. 그녀는 아무런 저항 없이 지훈의 손에 이끌려 일어났다. 그녀의 몸은 여전히 미세하게 떨리고 있었지만 그녀의 눈빛 속에는 더 이상 절망만이 담겨 있지 않았다. 오히려 그녀의 눈빛 속에는 지훈을 향한 어떤 기대감과 함께 알 수 없는 매혹적인 불꽃이 피어오르는 듯했다. 빗소리는 여전히 거세게 창문을 때렸다. 하지만 이제 그 소리는 더 이상 고통스럽게 들리지 않았다. 오히려 그것은 두 사람의 금지된 만남을 축복하는 듯한 아름다운 배경 음악처럼 들렸다. 지훈은 그녀의 손을 잡고 거실 한가운데에 서 있었다. 그의 심장은 여전히 폭풍우처럼 거세게 뛰고 있었지만 그의 내면은 알 수 없는 평화와 함께 새로운 감정으로 가득 차오르는 듯했다. 이 밤, 이 빗속에서 그들은 서로에게 금지된 열매가 되었다. 그리고 그 열매는 위험하면서도 동시에 달콤한 유혹을 내뿜고 있었다. 지훈은 그녀의 손을 더욱 강하게 잡았다. 그의 눈빛 속에는 더 이상 망설임이 없었다. 오직 그녀를 향한 강렬한 갈망과 그녀와 함께 이 금지된 길을 걷고 싶은 충동만이 가득했다. 이 밤은 이제 시작이었다. 지훈은 열린 문틈으로 발을 디뎠다. 신발 밑창에서 빗물이 뚝뚝 떨어져 낡은 마룻바닥에 작은 물웅덩이를 만들었다. 그의 발소리는 빗소리에 묻혀 거의 들리지 않았다. 거실은 희미한 스탠드 불빛 하나에 의지하고 있었다. 어둠 속에서 흐느끼고 있는 윗집 여인의 실루엣이 스탠드 불빛 아래 축 늘어져 보였다. 그녀는 여전히 바닥에 주저앉아 무릎에 얼굴을 묻고 있었다. 그녀의 어깨는 미세하게 떨리고 있었고 그 떨림은 마치 지훈의 심장 속으로 그대로 전해져 오는 듯했다. 라일락 향기가 더욱 강렬하게 코끝을 스쳤다. 단순한 섬유유연제 향이 아니었다. 비에 젖은 여인의 채취와 어우러져 묘한 중독성을 띠었다. 그 향기는 지훈의 이성을 조금씩 마비시키는 듯했다. 그는 천천히 문을 닫았다. 빗소리가 조금 사그라들었지만 여전히 거세게 창문을 때리고 있었다. 문이 닫히자 바깥 세상과의 연결이 완전히 끊어진 듯한 고립감이 몰려왔다. 이제 이 공간에는 그와 그녀, 그리고 빗소리만이 존재했다. 지훈은 한 걸음, 한 걸음 그녀에게 다가갔다. 그의 심장은 불안감과 기대감, 그리고 알 수 없는 흥분으로 격렬하게 뛰고 있었다. 그녀는 지훈의 인기척을 느끼지 못하는 듯했다. 계속해서 흐느끼고 있을 뿐이었다. 지훈이 그녀의 앞에 섰을 때 그녀의 떨리는 어깨가 더욱 선명하게 눈에 들어왔다. 그녀의 몸에서 피어나는 라일락 향기가 그의 폐 속 깊이 파고들었다. 그는 천천히 몸을 숙였다. 그녀의 젖은 머리카락이 어깨 위로 흘러내려 있었다. 지훈은 망설임 끝에 자신의 손을 들어 그녀의 어깨에 얹었다. 그의 손가락 끝에 닿는 그녀의 어깨는 야른 옷 너머로 미세하게 떨리고 있었다.
차가운 빗물에 젖어 있었지만 그 아래 느껴지는 온기는 따뜻했다. 그녀는 지훈의 손길에 순간적으로 움찔했지만 이내 저항하지 않았다. 오히려 그녀의 떨림은 더욱 깊어지는 듯했다. 괜찮으세요? 지훈의 목소리는 갈라지고 가늘게 떨렸다. 빗소리에 묻혀 희미하게 들릴 만큼 작았지만 그 목소리에는 연민과 함께 알 수 없는 갈망이 뒤섞여 있었다. 그녀는 천천히 고개를 들었다. 붉게 충혈된 눈은 여전히 젖어 있었지만 그 눈빛 속에는 더 이상 절망만이 담겨 있지 않았다. 놀라움과 함께 그녀의 얼굴에는 알 수 없는 감정이 스쳐 지나갔다. 그녀는 지훈의 존재를 분명히 인지하고 있었다. 그녀의 눈빛 속에서 지훈은 자신과 같은 종류의 외로움과 갈망을 보았다. 그것은 단순한 연민이 아니었다. 거울 속 자신의 모습을 마주하는 것과 같은 충격이었다. 그는 그녀의 슬픔을 위로하고 싶었다. 그리고 그 위로 속에는 자신 또한 그녀에게서 구원받고 싶다는 이기적인 바람이 숨어 있었다. 누나, 많이 힘드셨어요. 지훈은 그녀의 젖은 뺨을 부드럽게 감쌌다. 차가운 빗물과 함께 그녀의 피부에서 느껴지는 따뜻한 온기가 그의 손끝으로 전해졌다. 그녀는 지훈의 손길에 순간적으로 몸을 떨었다. 하지만 이내 그녀는 저항하지 않았다. 오히려 그녀의 눈빛 속에는 깊은 안도감과 함께 지훈을 향한 어떤 간절함이 담겨 있었다. 그녀는 천천히, 아주 천천히 지훈의 손에 자신의 뺨을 기댔다. 그리고 그녀의 손이 지훈의 손 위로 포개졌다. 차갑고 떨리는 그녀의 손이 지훈의 따뜻한 손에 닿는 순간 묘한 전율이 지훈의 온몸을 휩쓸었다. 그녀의 눈에서 빗물 같은 눈물이 주르륵 흘러내렸다. 지훈은 엄지손가락으로 그녀의 눈물을 부드럽게 닦아주었다. 그녀의 피부는 차가웠지만 눈물은 뜨거웠다. 그 뜨거운 눈물은 지훈의 마음속 깊은 곳을 건드렸다. 그는 그녀의 슬픔을 온몸으로 느끼는 듯했다. 고맙습니다. 지훈 씨, 그녀의 목소리는 빗소리에 묻혀 희미하게 들렸지만 지훈은 분명히 들었다. 그 목소리에는 깊은 슬픔과 안도감, 그리고 알 수 없는 어떤 갈망이 뒤섞여 있었다. 그는 그녀의 말을 이해할 수 있었다. 그녀는 자신을 알아봐주고 자신에게 다가와준 지훈에게 고마워하고 있었다. 그리고 지훈 또한 그녀에게 고마웠다. 이 공허한 삶 속에서 자신을 알아봐준 유일한 존재였으니까. 그녀의 젖은 머리카락이 지훈의 손등을 스쳤다. 라일락 향기가 더욱 진하게 풍겨왔다. 지훈은 천천히 그녀의 손을 잡고 일으켜 세웠다. 그녀는 아무런 저항 없이 지훈의 손에 이끌려 일어났다. 그녀의 몸은 여전히 미세하게 떨리고 있었지만 그녀의 눈빛 속에는 더 이상 절망만이 담겨 있지 않았다. 오히려 그녀의 눈빛 속에는 지훈을 향한 어떤 기대감과 함께 알 수 없는 매혹적인 불꽃이 피어오르는 듯했다. 빗소리는 여전히 거세게 창문을 때렸다. 하지만 이제 그 소리는 더 이상 고통스럽게 들리지 않았다. 오히려 그것은 두 사람의 금지된 만남을 축복하는 듯한 아름다운 배경 음악처럼 들렸다. 지훈은 그녀의 손을 잡고 거실 한가운데에 서 있었다. 그의 심장은 여전히 폭풍우처럼 거세게 뛰고 있었지만 그의 내면은 알 수 없는 평화와 함께 새로운 감정으로 가득 차오르는 듯했다. 옷이 다 젖으셨네요. 감기 드시겠어요? 갈아입을 옷이라도 드릴까요? 지훈은 머뭇거리며 말을 꺼냈다. 그의 목소리는 여전히 떨리고 있었지만 그는 그녀를 배려하는 듯이 행동하려 애썼다. 그녀는 고개를 저었다. 아니에요. 괜찮아요. 그런데 지훈 씨도 다 젖으셨어요. 그녀는 지훈의 젖은 어깨와 머리카락을 올려다보았다. 그녀의 눈빛 속에는 연민과 함께 알 수 없는 부드러움이 담겨 있었다. 밖이 많이 추웠죠. 그녀는 자신의 손을 들어 지훈의 젖은 머리카락을 살짝 쓸어 올렸다. 그녀의 차가운 손끝이 지훈의 이마에 닿는 순간 지훈은 온몸에 전율이 흐르는 것을 느꼈다. 그 손길은 마치 오래전 잃어버린 어머니의 손길처럼 따뜻하고 부드러웠다. 하지만 동시에 알 수 없는 에로틱한 긴장감이 지훈의 몸을 휘감았다. 그녀의 얼굴이 지훈의 얼굴 가까이 다가왔다. 라일락 향기가 더욱 진하게 풍겨왔다. 그녀의 숨결이 지훈의 뺨에 닿았다.
따뜻하고 촉촉한 숨결이었다. 지훈은 숨을 멈췄다. 그의 심장이 목구멍까지 치솟는 듯했다. 이대로 그녀에게 키스하고 싶다는 충동이 그의 머릿속을 강타했다. 하지만 그는 간신히 이성을 붙잡았다. 누나, 혹시 따뜻한 차라도 한 잔 드릴까요? 지훈은 억지로 목소리를 짜냈다. 그의 목소리는 여전히 떨리고 있었다. 그녀는 지훈의 눈을 응시했다. 그녀의 눈빛 속에는 슬픔과 함께 알 수 없는 미묘한 감정이 뒤섞여 있었다. 그녀는 희미하게 미소 지었다. 네, 좋아요. 몸이 좀 차가워서 그녀의 목소리는 작고 가늘었지만 지훈은 분명히 들었다. 몸이 차갑다는 말은 단순히 육체적인 추위만을 의미하는 것이 아니었다. 그것은 그녀의 내면의 자리한 공허함과 외로움을 의미하는 듯했다. 지훈은 그녀의 손을 잡은 채 부엌으로 향했다. 부엌은 거실보다 더 어두웠다. 그는 스위치를 찾아 불을 켰다. 주방은 깔끔했지만 어딘가 모르게 차가운 기운이 감돌았다. 그녀는 지훈의 손을 놓지 않았다. 그의 손을 잡은 채 부엌 식탁 의자에 앉았다. 지훈은 찻장을 열어 차를 찾았다. 허브티 종류가 몇 가지 있었다. 그는 따뜻한 캐모마일 차를 끓이기로 했다. 주전자에 물을 붓고 가스레인지에 올렸다. 불꽃이 파랗게 타오르는 소리가 정적 속에서 유독 크게 들렸다. 지훈은 그녀의 옆에 서서 물이 끓기를 기다렸다. 그녀는 말없이 앉아 지훈의 뒷모습을 응시하고 있었다. 지훈은 그녀의 시선이 자신의 등 뒤에 꽂히는 것을 느낄 수 있었다. 묘한 긴장감이 그의 몸을 휘감았다. 물이 끓기 시작하자 주전자에서 김이 모락모락 피어올랐다. 지훈은 컵 2잔을 꺼내 차를 우렸다. 따뜻한 차 향기가 주방에 가득 퍼졌다. 그는 컵을 그녀에게 건네주었다. 그녀는 양손으로 컵을 받아들었다. 따뜻한 온기가 그녀의 차가운 손에 전해지는 듯했다. 그녀는 희미하게 미소 지었다. 고마워. 지훈 씨, 그녀는 천천히 차를 한 모금 마셨다. 따뜻한 차가 그녀의 몸속으로 흘러들어가자 그녀의 얼굴에 미세한 혈색이 돌기 시작했다. 지훈은 그녀의 옆에 앉아 자신의 차를 마셨다. 빗소리는 여전히 거세게 창문을 때리고 있었다. 이 고립된 공간 속에서 그들은 서로에게 의지하는 듯이 앉아 있었다. 누나, 무슨 일 있으셨어요? 지훈은 조심스럽게 물었다. 그의 목소리는 차분했지만 그의 심장은 여전히 격렬하게 뛰고 있었다. 그녀는 고개를 숙였다. 젖은 머리카락이 얼굴을 가렸다. 그냥 좀 외로워서요. 그녀의 목소리는 작고 가늘었다. 외로움이라는 단어가 지훈의 심장을 울렸다. 그는 그녀의 외로움에 깊이 공감하는 듯했다. 그는 자신 또한 그녀만큼이나 외로운 존재라는 것을 깨달았다. 지훈은 천천히 자신의 손을 뻗어 그녀의 손을 잡았다. 그녀의 손은 여전히 차갑고 떨리고 있었다. 지훈은 그녀의 손을 따뜻하게 감싸주었다. 그녀는 지훈의 손길에 순간적으로 몸을 떨었지만 이내 저항하지 않았다. 오히려 그녀의 손가락이 지훈의 손가락을 천천히 감싸는 듯했다. 묘한 긴장감이 두 사람 사이를 감쌌다. 누나는 혼자가 아니에요. 지훈은 그녀의 눈을 응시하며 말했다. 그의 목소리는 진심이었다. 그는 그녀를 위로하고 싶었다. 그리고 그 위로 속에는 자신 또한 그녀에게서 구원받고 싶다는 이기적인 바람이 숨어 있었다. 그녀의 눈에서 다시 한번 눈물이 주르륵 흘러내렸다. 지훈은 엄지손가락으로 그녀의 눈물을 닦아주었다. 그녀의 눈물은 뜨거웠지만 이제는 슬픔만이 담겨 있지 않았다. 안도감과 함께 알 수 없는 감정이 뒤섞여 있었다. 지훈 씨, 정말 고마워요. 그녀는 지훈의 손을 더욱 강하게 잡았다. 그녀의 손에서 느껴지는 온기가 지훈의 심장으로 전해지는 듯했다. 그는 그녀의 눈빛 속에서 자신을 이해해 줄 수 있는 유일한 존재를 발견한 듯한 착각에 빠졌다. 이 고립된 밤, 이 젖은 공간 속에서 그들은 서로에게 유일한 안식처가 될 수 있을 것만 같았다. 빗소리는 여전히 거세게 창문을 때렸다. 하지만 이제 그 소리는 더 이상 고통스럽게 들리지 않았다.
오히려 그것은 두 사람의 금지된 만남을 축복하는 듯한 아름다운 배경 음악처럼 들렸다. 지우는 그녀의 손을 잡은 채 주방 식탁에 앉아 있었다. 그의 심장은 여전히 폭풍우처럼 거세게 뛰고 있었지만 그의 내면은 알 수 없는 평화와 함께 새로운 감정으로 가득 차오르는 듯했다. 누나, 밤이 깊었는데 이제 주무셔야죠. 지우는 애써 침착하게 말했다. 그의 목소리에는 이성과 본능 사이의 갈등이 여실히 드러났다. 그녀는 고개를 숙였다. 혼자 자기, 무서운데요. 그녀의 목소리는 작고 가늘었지만 지우는 분명히 들었다. 혼자 자기 무섭다는 말은 단순히 육체적인 두려움만을 의미하는 것이 아니었다. 그것은 그녀의 내면에 자리한 깊은 외로움과 공허함을 의미하는 듯했다. 지훈의 심장이 폭풍우처럼 거세게 뛰기 시작했다. 그녀의 말은 그에게 어떤 암묵적인 초대장 같았다. 그는 그녀의 침실로, 즉 그녀의 가장 사적인 공간으로 들어오라는 것인가. 머릿속에서는 온갖 경고음이 울렸다. 그것은 상상할 수 없는 일이었다. 이웃이라는 선을 넘어선 금지된 영역으로의 침범이었다. 하지만 동시에 그의 내면 깊숙한 곳에서는 알 수 없는 충동이 치솟았다. 그녀의 침실로 들어가 그녀의 슬픔을 위로하고 그녀의 외로움을 채워주고 싶은 욕망. 그리고 그 욕망 속에는 자신 또한 그녀에게서 구원받고 싶다는 이기적인 바람이 숨어 있었다. 지우는 잠시 망설였다. 빗줄기는 쉴 새 없이 창문을 때렸고 세상은 오직 그와 그녀, 그리고 빗소리만이 존재하는 듯했다. 이 고립된 공간 속에서 사회의 모든 규범과 도덕적 잣대는 의미를 잃어버리는 듯했다. 오직 두 영혼의 순수한 외로움과 갈망만이 존재했다. 그는 천천히, 아주 천천히 그녀의 손을 잡고 일어섰다. 그녀는 아무런 저항 없이 지훈의 손에 이끌려 일어났다. 그녀의 몸은 여전히 미세하게 떨리고 있었지만 그녀의 눈빛 속에는 더 이상 절망만이 담겨 있지 않았다. 오히려 그녀의 눈빛 속에는 지훈을 향한 어떤 기대감과 함께 알 수 없는 매혹적인 불꽃이 피어오르는 듯했다. 그럼 제가 옆에 있어 드릴게요. 지훈은 애써 침착하게 말했다. 그의 목소리는 여전히 떨리고 있었지만 그의 눈빛은 흔들리지 않았다. 그는 그녀의 눈을 똑바로 응시했다. 그녀의 눈빛 속에는 깊은 슬픔과 안도감, 그리고 알 수 없는 어떤 갈망이 뒤섞여 있었다. 그녀는 희미하게 미소 지었다. 그 미소는 지훈의 심장을 더욱 거세게 뛰게 했다. 지훈은 그녀의 손을 잡은 채 침실로 향했다. 침실은 거실보다 더 어두웠다. 그는 스위치를 찾아 불을 켰다. 침실은 깔끔했지만 어딘가 모르게 차가운 기운이 감돌았다. 침대 위에는 흰색 이불이 가지런히 정리되어 있었다. 라일락 향기가 침실에도 가득했다. 그 향기는 지훈의 이성을 조금씩 마비시키는 듯했다. 그는 그녀의 손을 잡은 채 침대 옆에 섰다. 그녀는 침대에 걸터 앉았다. 지훈은 그녀의 옆에 앉았다. 그의 몸에서 느껴지는 온기가 그녀의 몸으로 전해지는 듯했다. 그녀는 지훈의 어깨에 기대어 앉았다. 그녀의 젖은 머리카락이 지훈의 목덜미를 스쳤다. 차갑고 축축했지만 동시에 묘한 긴장감이 지훈의 몸을 휘감았다. 지훈 씨, 정말 고마워요. 그녀의 목소리는 작고 가늘었지만 지훈은 분명히 들었다. 그 목소리에는 깊은 슬픔과 안도감, 그리고 알 수 없는 어떤 갈망이 뒤섞여 있었다. 그는 그녀의 말을 이해할 수 있었다. 그녀는 자신을 알아봐주고 자신에게 다가와준 지훈에게 고마워하고 있었다. 그리고 지훈 또한 그녀에게 고마웠다. 이 공허한 삶 속에서 자신을 알아봐준 유일한 존재였으니까. 지훈은 천천히 자신의 손을 들어 그녀의 허리를 감쌌다. 그녀는 지훈의 손길에 순간적으로 몸을 떨었지만 이내 저항하지 않았다. 오히려 그녀의 몸이 지훈의 몸에 더욱 밀착되는 듯했다. 그녀의 따뜻한 온기가 지훈의 몸으로 전해지는 듯했다. 묘한 전율이 지훈의 온몸을 휩쓸었다. 그녀의 얼굴이 지훈의 얼굴 가까이 다가왔다. 라일락 향기가 더욱 진하게 풍겨왔다. 그녀의 숨결이 지훈의 뺨에 닿았다. 따뜻하고 촉촉한 숨결이었다. 지훈은 숨을 멈췄다.
그의 심장이 목구멍까지 치솟는 듯했다. 그는 그녀의 눈을 응시했다. 그녀의 눈빛 속에는 슬픔과 함께 알 수 없는 미묘한 감정이 뒤섞여 있었다. 누나, 괜찮아요. 지우는 애써 침착하게 말했다. 그의 목소리는 여전히 떨리고 있었다. 그녀는 지훈의 눈을 응시했다. 그녀의 눈빛 속에는 깊은 슬픔과 안도감, 그리고 알 수 없는 어떤 갈망이 뒤섞여 있었다. 그녀는 희미하게 미소 지었다. 그 미소는 지훈의 심장을 더욱 거세게 뛰게 했다. 그녀의 손이 천천히 지훈의 뺨을 감쌌다. 차갑고 떨리는 손길이었지만 동시에 묘한 따뜻함이 느껴졌다. 그녀의 얼굴이 지훈의 얼굴에 더욱 가까이 다가왔다. 이제는 그녀의 숨결이 지훈의 입술에 닿았다. 따뜻하고 촉촉한 숨결이었다. 지훈은 눈을 감았다. 그의 심장이 폭풍우처럼 거세게 뛰고 있었다. 그리고 그때 밖에서 번개가 번쩍였다. 거대한 천둥 소리가 온 세상을 뒤흔들었다. 그녀는 순간적으로 몸을 떨며 지훈의 품에 더욱 깊이 파고들었다. 그녀의 몸은 차갑고 떨리고 있었지만 지훈의 품속에서 따뜻한 온기가 느껴지는 듯했다. 지훈은 그녀를 더욱 강하게 끌어안았다. 그녀의 젖은 머리카락에서 라일락 향기가 진하게 풍겨왔다. 천둥 소리가 사그라들자 그녀는 천천히 고개를 들었다. 그녀의 눈빛 속에는 두려움과 함께 지훈을 향한 어떤 간절함이 담겨 있었다. 그녀의 입술이 지훈의 입술 가까이 다가왔다. 지훈은 숨을 멈췄다. 그의 심장이 목구멍까지 치솟는 듯했다. 이대로 그녀에게 키스하고 싶다는 충동이 그의 머릿속을 강타했다. 하지만 그는 간신히 이성을 붙잡았다. 누나, 괜찮아요. 제가 옆에 있을게요. 지훈은 애써 침착하게 말했다. 그의 목소리는 여전히 떨리고 있었다. 그녀는 지훈의 눈을 응시했다. 그녀의 눈빛 속에는 깊은 슬픔과 안도감, 그리고 알 수 없는 어떤 갈망이 뒤섞여 있었다. 그녀는 희미하게 미소 지었다. 그 미소는 지훈의 심장을 더욱 거세게 뛰게 했다. 그녀의 손이 지훈의 뒷목을 감쌌다. 차갑고 떨리는 손길이었지만 동시에 묘한 따뜻함이 느껴졌다. 그녀는 천천히 자신의 몸을 지훈의 몸에 더욱 밀착시켰다. 그녀의 따뜻한 온기가 지훈의 몸으로 전해지는 듯했다. 묘한 전율이 지훈의 온몸을 휩쓸었다. 밖에서는 빗소리가 여전히 거세게 창문을 때리고 있었다. 이 고립된 공간 속에서 그들은 서로에게 의지하는 듯이 앉아 있었다. 지훈은 그녀를 품에 안은 채 눈을 감았다. 그의 심장은 여전히 폭풍우처럼 거세게 뛰고 있었지만 그의 내면은 알 수 없는 평화와 함께 새로운 감정으로 가득 차오르는 듯했다. 그녀는 지훈의 품에 안겨 가늘게 흐느꼈다. 그 흐느낌은 슬픔만이 담겨 있지 않았다. 안도감과 함께 알 수 없는 어떤 갈망이 뒤섞여 있었다. 지훈은 그녀의 머리카락을 부드럽게 쓰다듬었다. 그녀의 젖은 머리카락에서 라일락 향기가 진하게 풍겨왔다. 그 향기는 지훈의 이성을 조금씩 마비시키는 듯했다. 지훈 씨, 저 너무 외로웠어요. 그녀의 목소리는 작고 가늘었지만 지훈은 분명히 들었다. 너무 외로웠다는 말은 지훈의 심장을 울렸다. 그는 그녀의 외로움에 깊이 공감하는 듯했다. 그는 자신 또한 그녀만큼이나 외로운 존재라는 것을 깨달았다. 지훈은 그녀를 품에 안은 채 침대에 기대어 앉았다. 그녀는 지훈의 품에 더욱 깊이 파고들었다. 그녀의 따뜻한 온기가 지훈의 몸으로 전해지는 듯했다. 묘한 전율이 지훈의 온몸을 휩쓸었다. 그의 심장은 여전히 폭풍우처럼 거세게 뛰고 있었지만 그의 내면은 알 수 없는 평화와 함께 새로운 감정으로 가득 차오르는 듯했다. 밖에서는 빗소리가 여전히 거세게 창문을 때리고 있었다. 이 고립된 공간 속에서 그들은 서로에게 의지하는 듯이 앉아 있었다. 지훈은 그녀를 품에 안은 채 눈을 감았다. 그의 심장은 여전히 폭풍우처럼 거세게 뛰고 있었지만 그의 내면은 알 수 없는 평화와 함께 새로운 감정으로 가득 차오르는 듯했다. 이 밤은 이제 시작이었다. 지훈은 누나를 품에 안은 채 침대에 기대어 앉아 있었다. 밖에서는 여전히 폭우가 쏟아져 창문을 격렬하게 때리고 있었다. 그녀의 흐느낌은 점차 사그라들었지만
여전히 가늘게 떨리는 어깨와 깊어진 한숨은 그녀의 내면이 얼마나 많은 고통을 품고 있었는지 짐작하게 했다. 라일락 향기가 그녀의 젖은 머리카락에서 진하게 풍겨왔고 그 향기는 지훈의 모든 감각을 자극하며 그를 알 수 없는 혼란 속으로 이끌었다. 지훈 씨, 저 정말 너무 외로웠어요. 아무도 제 얘기를 들어주지 않았어요. 그녀의 목소리는 갈라지고 있었지만 아까보다는 또렷했다. 지훈은 그녀의 등을 부드럽게 쓸어주었다. 그녀의 몸은 지훈의 품속에 깊이 파고들어 있었다. 그녀의 따뜻한 온기가 지훈의 몸으로 전해지는 듯했다. 괜찮아요, 누나. 이제 제가 옆에 있어요. 지훈은 진심을 담아 말했다. 그의 목소리는 차분했지만 그의 심장은 여전히 격렬하게 뛰고 있었다. 그녀는 지훈의 품속에서 고개를 들어 그의 눈을 응시했다. 붉게 충혈된 눈은 여전히 젖어 있었지만 그 눈빛 속에는 깊은 슬픔과 함께 지훈을 향한 어떤 간절함이 담겨 있었다. 어쩌다 이렇게 혼자가 되셨어요? 지훈은 조심스럽게 물었다. 그녀는 희미하게 미소 지었다. 그 미소는 슬픔과 체념, 그리고 어딘가 모를 비극적인 아름다움을 담고 있었다. 제 남편, 몇 년 전의 사고로 바다에서 사라졌어요. 시신도 찾지 못했죠. 가족들은 그 사고 이후로 저를 멀리했어요. 마치 제가 불행을 몰고 온 사람처럼. 그녀의 목소리는 떨렸지만 담담하게 이어졌다. 지훈은 그녀의 이야기에 깊이 공감하는 듯했다. 그는 자신의 공허한 삶과 그녀의 비극적인 외로움이 묘하게 겹쳐지는 것을 느꼈다. 지훈 스스로도 자신을 감정의 빈 그릇이라 불렀던 과거가 떠올랐다. 채워지지 않는 결핍감은 그에게 익숙한 그림자였다. 그리고 이 빌라로 이사 온 후에도 아는 사람 하나 없이 혼자 지냈어요. 밤마다 빗소리를 들으면 더 외로워서 숨이 막히는 것 같았어요. 아무도 제가 여기 있다는 걸 알아주지 않는 것 같았죠. 그녀는 다시 흐느꼈다. 그 눈물은 단순한 슬픔을 넘어 오랜 시간 짓눌렸던 고통이 한꺼번에 터져나오는 듯했다. 지훈은 그녀를 더욱 강하게 끌어안았다. 그녀의 슬픔이 지훈의 마음속 깊은 곳을 건드렸다. 그는 그녀의 외로움이 마치 자신의 외로움인 것처럼 느껴졌다. 이 폭풍우 치는 밤, 세상에 버려진 두 존재가 서로를 발견한 듯한 기묘한 동질감이었다. 제가 옆에 있어요, 누나. 누나는 혼자가 아니에요. 지훈은 그녀의 머리카락을 부드럽게 쓰다듬으며 속삭였다. 그의 목소리에는 연민과 함께 알 수 없는 강렬한 보호 본능이 뒤섞여 있었다. 그는 그녀의 눈물과 함께 자신의 마음속에 쌓여있던 오랜 외로움이 함께 씻겨 내려가는 듯한 기분을 느꼈다. 빗소리는 그들의 고백을 덮어주는 거대한 휘장 같았다. 그녀는 지훈의 품속에서 고개를 들어 그의 눈을 응시했다. 빗물에 젖은 듯 축축한 눈동자는 희미한 스탠드 불빛 아래 반짝였다. 그 눈빛 속에는 슬픔과 함께 지훈을 향한 어떤 희망과 갈망이 피어오르는 듯했다. 그녀의 손이 지훈의 뺨을 부드럽게 감쌌다. 차갑고 떨리는 손길이었지만 동시에 묘한 따뜻함이 느껴졌다. 지훈 씨, 고마워요. 정말 고마워요. 그녀의 목소리는 감격과 함께 떨렸다. 그녀의 얼굴이 지훈의 얼굴에 더욱 가까이 다가왔다. 라일락 향기가 더욱 진하게 풍겨왔고 그녀의 따뜻하고 촉촉한 숨결이 지훈의 입술에 닿았다. 지훈은 눈을 감았다. 그의 머릿속은 온통 하얗게 변했다. 오직 그녀의 부드러운 입술과 따뜻한 숨결, 그리고 라일락 향기만이 존재했다. 그는 그녀의 허리를 더욱 강하게 끌어안았다. 그녀의 몸이 지훈의 몸에 더욱 밀착되었다. 그들의 몸에서 느껴지는 온기가 서로에게 전달되며 차가운 빗속밤의 외로움을 녹여주는 듯했다. 밖에서는 빗소리가 더욱 거세게 창문을 때렸고 천둥소리가 먼 곳에서 희미하게 울렸다. 세상의 모든 소음이 빗줄기에 묻혀 사라지고 오직 그들의 거친 숨소리와 입술이 부딪히는 소리만이 침실을 채웠다. 그녀는 키스 도중 가늘게 흐느꼈다. 그 흐느낌은 슬픔과 함께 오랜 갈증이 해소되는 듯한 안도감을 담고 있었다. 지훈은 그녀의 눈물 맛을 느꼈다.
짠맛과 단맛이 뒤섞인 듯한 묘한 맛이었다. 그는 그녀의 눈물을 닦아주듯 더욱 깊이 그녀의 입술을 탐했다. 그는 그녀의 슬픔을 위로하고 싶었다. 그리고 그 위로 속에는 그녀를 온전히 자신의 것으로 만들고 싶은 강렬한 욕망이 숨어 있었다. 그녀의 모든 상처를 자신이 채워줄 수 있다는 오만한 확신이 그의 내면을 지배하기 시작했다. 그녀는 지훈의 입술에서 천천히 떨어졌다. 빗물에 젖은 듯 축축한 입술은 붉게 물들어 있었다. 그녀의 눈빛 속에는 여전히 슬픔이 담겨 있었지만 그 슬픔 위로 희미한 미소와 함께 지훈을 향한 강렬한 갈망이 피어오르는 듯했다. 그녀의 손이 지훈의 뺨을 부드럽게 감쌌다. 지훈 씨, 이제 더 이상 혼자 있고 싶지 않아요. 그녀의 목소리는 떨렸고 간절함이 가득했다. 지훈은 그녀의 눈을 응시했다. 그의 심장이 폭풍우처럼 거세게 뛰고 있었다. 그는 그녀의 눈빛 속에서 자신과 같은 종류의 외로움과 갈망을 보았다. 그것은 단순한 위로가 아니었다. 그것은 두 영혼의 만남이었다. 이 금지된 밤, 이 젖은 공간 속에서 그들은 서로에게 유일한 안식처가 될 수 있을 것만 같았다. 지훈은 천천히 그녀의 옷깃에 손을 얹었다. 야른 옷감은 빗물에 살짝 젖어 있었다. 그는 조심스럽게 그녀의 옷깃을 끌어내렸다. 그녀는 아무런 저항 없이 지훈의 손길에 몸을 맡겼다. 그녀의 몸에서 피어나는 라일락 향기가 더욱 진하게 풍겨왔다. 그의 손가락 끝에 닿는 그녀의 부드러운 살결은 지훈의 이성을 완전히 마비시키는 듯했다. 밖에서는 빗소리가 여전히 거세게 창문을 때리고 있었다. 세상의 모든 소음이 빗줄기에 묻혀 사라지고 오직 그들의 거친 숨소리와 옷이 스치는 소리만이 침실을 채웠다. 지훈은 그녀의 눈을 응시하며 천천히 그녀의 옷을 벗겨냈다. 그녀의 몸은 희미한 스탠드 불빛 아래 하얗게 빛났다. 빗물에 살짝 젖어 있었지만 그 아래 느껴지는 따뜻한 온기는 지훈의 심장을 뜨겁게 만들었다. 그녀는 지훈의 손길에 미세하게 몸을 떨었지만 그녀의 눈빛 속에는 두려움만이 담겨 있지 않았다. 오히려 지훈을 향한 어떤 기대감과 함께 알 수 없는 매혹적인 불꽃이 피어오르는 듯했다. 그녀의 손이 지훈의 옷깃을 잡고 천천히 끌어당겼다. 지훈은 그녀의 눈을 응시하며 자신의 옷을 벗어던졌다. 빗물에 젖어 축축한 옷가지들이 바닥에 툭 떨어지는 소리가 빗소리에 묻혔다. 두 사람의 몸은 서로에게 밀착되었다. 따뜻한 온기가 서로에게 전달되며 차가운 빗속 밤의 외로움을 녹여주는 듯했다. 라일락 향기와 함께 그녀의 몸에서 피어나는 은은한 여인의 채취가 지훈의 모든 감각을 자극했다. 지훈은 그녀를 침대에 눕혔다. 푹신한 침대 시트가 그들의 몸을 감쌌다. 밖에서는 빗소리가 더욱 거세게 창문을 때렸고 천둥소리가 침실 안을 뒤흔들었다. 그 소리는 마치 세상이 무너져 내리는 듯 격렬했지만 그들의 밀폐된 공간 안에서는 어떤 축복의 소리처럼 들렸다. 외부의 모든 것이 단절된 듯한 완벽한 고립감은 그들에게 묘한 해방감을 안겨주었다. 지훈은 그녀의 몸 위로 몸을 숙였다. 그녀의 눈빛 속에는 슬픔과 함께 지훈을 향한 간절한 갈망이 담겨 있었다. 그녀의 손이 지훈의 뒷목을 감싸 안고 그를 자신에게로 더욱 끌어당겼다. 지훈은 그녀의 입술에 다시 한번 키스했다. 이번에는 어떤 망설임도 없는 순수한 열정만이 담긴 키스였다. 그들의 몸은 하나가 되었다. 빗소리는 여전히 거세게 창문을 때렸지만 이제 그 소리는 더 이상 외부의 위협으로 느껴지지 않았다. 오히려 그것은 두 사람의 금지된 행위를 감추고 정당화하는 듯한 아름다운 배경 음악처럼 들렸다. 침대 스프링이 희미하게 삐걱거리는 소리가 빗소리에 묻혀 사라졌다. 그들의 거친 숨소리와 살이 맞닿는 소리만이 빗소리 속에 은밀하게 울려 퍼졌다. 그녀는 지훈의 품속에서 흐느꼈다. 그 흐느낌은 슬픔만이 담겨 있지 않았다. 오랜 외로움과 고통이 해소되는 듯한 안도감, 그리고 지훈에게서 발견한 새로운 희망에 대한 감격이 뒤섞여 있었다. 그녀의 몸은 지훈의 손길 아래 미세하게 떨렸고 뜨거운 눈물이 지훈의 어깨를 적셨다. 지훈은 그녀의 눈물을 닦아주듯 그녀의 이마에 입을 맞추었다. 그는 그녀의 슬픔을 위로하고 싶었다. 그리고 그 위로 속에는
그녀를 온전히 자신의 것으로 만들고 그녀의 모든 것을 채워주고 싶은 강렬한 욕망이 숨어 있었다. 지우는 자신이 이 빗속에 갇힌 가엾은 여인을 구원하는 유일한 영웅이 된 듯한 착각에 빠졌다. 이 고립된 밤, 이 젖은 공간 속에서 그는 그녀의 유일한 안식처이자 세상의 전부가 된 듯했다. 그 어떤 도덕적 잣대도 사회적 시선도 그들의 공간에는 침범할 수 없었다. 오직 두 사람의 외로움과 갈망, 그리고 폭우만이 존재했다. 지우는 그녀의 몸 위에서 천천히 움직였다. 그녀는 지훈의 손길에 맞춰 미세하게 몸을 떨었다. 라일락 향기가 더욱 진하게 풍겨왔다. 그들의 땀방울이 서로의 몸 위로 흘러내렸다. 따뜻하고 촉촉한 감각이 그들의 피부를 타고 흘렀다. 밖에서는 빗소리가 더욱 거세게 창문을 때렸고 천둥소리가 침실 안을 뒤흔들었다. 그들의 거친 숨소리는 이제 통제가 불가능한 본능적인 울음으로 변해갔다. 그녀는 지훈의 품속에서 고개를 들어 그의 눈을 응시했다. 젖은 눈동자에는 슬픔과 함께 알 수 없는 강렬한 열정이 피어올랐다. 그녀의 입술이 지훈의 귓가에 닿았다. 지훈 씨, 가지 마세요. 저를 혼자 두지 마세요. 그녀의 목소리는 작고 가늘었지만 지훈은 분명히 들었다. 그 목소리에는 간절함과 함께 지훈을 향한 깊은 의존이 담겨 있었다. 지훈은 그녀를 더욱 강하게 끌어안았다. 그의 심장이 폭풍우처럼 거세게 뛰고 있었다. 그는 그녀를 떠날 수 없었다. 이 밤, 그는 그녀의 모든 것이 된 듯했다. 그녀의 말은 단순한 부탁이 아니었다. 그것은 그에게 주어진 새로운 삶의 목적이자 거부할 수 없는 운명 같은 것이었다. 그들의 거친 숨소리는 빗소리에 묻혀 침실을 가득 채웠다. 침대는 격렬하게 흔들렸고 그 소리는 빗소리 사이로 희미하게 울렸다. 지훈은 그녀의 몸 위에서 땀을 흘리며 움직였다. 그의 이성은 완전히 마비되었다. 오직 그녀의 따뜻한 온기와 라일락 향기, 그리고 서로의 외로움을 채워주는 듯한 강렬한 교감만이 존재했다. 반지하방의 곰팡이 냄새나 편의점 아르바이트의 지루함 따위는 더 이상 그의 삶의 의미를 갖지 못했다. 오직 그녀의 존재만이 그의 세계를 가득 채웠다. 그녀는 지훈의 어깨를 붙잡고 신음했다. 그 신음은 고통이 아니었다. 쾌락과 함께 오랜 갈증이 해소되는 듯한 황홀경을 담고 있었다. 지훈은 그녀의 신음에 맞춰 더욱 깊이 그녀를 탐했다. 그는 그녀의 구원자가 된 듯한 착각에 빠졌다. 이 고립된 밤, 이 젖은 공간 속에서 그는 그녀의 유일한 안식처이자 세상의 전부가 된 듯했다. 그의 영혼은 그녀의 눈물과 함께 정화되고 새로운 생명력을 얻는 것 같았다. 밖에서는 빗소리가 더욱 거세게 창문을 때렸다. 천둥소리가 침실 안을 뒤흔들었다. 하지만 이제 그 소리는 더 이상 위협으로 느껴지지 않았다. 오히려 그것은 그들의 금지된 행위를 감추고 정당화하는 듯한 아름다운 배경 음악처럼 들렸다. 그들의 몸은 땀으로 번들거렸고 서로의 숨결은 뜨거웠다. 라일락 향기는 침실을 가득 채웠고 그 향기는 그들의 모든 감각을 자극했다. 그녀는 지훈의 품속에서 다시 한번 흐느꼈다. 그 흐느낌은 슬픔만이 담겨 있지 않았다. 오랜 외로움과 고통이 해소되는 듯한 안도감, 그리고 지훈에게서 발견한 새로운 희망에 대한 감격이 뒤섞여 있었다. 지훈은 그녀의 눈물을 닦아주듯 그녀의 이마에 입을 맞추었다. 그는 그녀의 슬픔을 위로하고 싶었다. 그리고 그 위로 속에는 그녀를 온전히 자신의 것으로 만들고 그녀의 모든 것을 채워주고 싶은 강렬한 욕망이 숨어 있었다. 그는 그녀의 구원자가 된 듯한 착각에 빠졌다. 세상의 어떤 비난도 그들의 금지된 교감 앞에서는 무의미했다. 그들은 이 밤을 통해 서로의 가장 깊은 곳을 치유하고 있었다. 그들의 교감은 밤새도록 이어졌다. 밖에서는 빗소리가 그치지 않았고 천둥소리가 먼 곳에서 희미하게 울렸다. 침실 안은 라일락 향기와 함께 그들의 뜨거운 숨결로 가득 찼다. 그들은 서로의 외로움을 채워주고 서로의 상처를 보듬어주는 듯했다. 이 금지된 밤, 이 젖은 공간 속에서 그들은 세상의 모든 규칙과 도덕적 잣대를 벗어던지고 오직 두 영혼의 순수한 외로움과 갈망만을 따랐다. 새벽이 가까워오는 동안
폭우는 더욱 맹렬히 쏟아졌고 그들의 밀폐된 세계는 더욱 견고해졌다. 지우는 그녀를 품에 안은 채 잠이 들었다. 그의 심장은 여전히 격렬하게 뛰고 있었지만 그의 내면은 알 수 없는 평화와 함께 새로운 감정으로 가득 차오르는 듯했다. 그는 그녀의 젖은 머리카락을 부드럽게 쓰다듬었다. 라일락 향기가 그의 코끝을 스쳤다. 그는 잠결에도 그녀의 존재를 품에 안고 있다는 사실에 깊은 안도감을 느꼈다. 이 밤은 이제 그들의 새로운 시작이었다. 세상의 기준으로는 설명할 수 없는, 오직 그들만이 이해할 수 있는 새로운 질서의 서막이었다. 밤새도록 창문을 때리던 빗소리는 더 이상 들리지 않았다. 대신 희미한 아침 햇살이 창틈을 비집고 들어와 침실 한쪽 벽을 물들였다. 새벽 공기는 젖은 흙냄새와 함께 상쾌한 기운을 머금고 있었지만 침대 위 공기는 밤새도록 엉겨붙었던 열기와 라일락 향으로 가득했다. 지우는 꿈인 듯 현실인 듯 몽롱한 의식 속에서 눈을 떴다. 그의 품속에는 윗집 누나가 잠들어 있었다. 그녀의 젖은 머리카락은 이제 거의 말라 있었고 부드러운 머리카락이 그의 뺨에 닿았다. 어젯밤 내내 흔들리던 어깨는 평화롭게 들썩이고 있었고 깊은 숨소리가 그의 귓가를 간지럽혔다. 그녀의 몸은 여전히 지훈의 몸에 밀착되어 있었고 그녀의 따뜻한 온기는 밤새도록 그의 차가웠던 심장을 녹여주었다. 지훈은 그녀의 고른 숨소리를 들으며 천천히 자신의 심장 소리에 귀를 기울였다. 어젯밤 폭풍처럼 격렬하게 뛰던 심장은 이제 잔잔한 호수처럼 고요했다. 공허함과 외로움으로 가득 찼던 그의 내면은 알 수 없는 평화와 함께 묘한 충만함으로 채워진 듯했다. 지우는 천천히 그녀의 머리카락을 쓰다듬었다. 부드러운 머리카락 사이로 라일락 향기가 다시 한번 진하게 풍겨왔다. 그 향기는 이제 더 이상 그를 혼란스럽게 하지 않았다. 오히려 그것은 그들의 비밀스러운 밤을 기억하게 하는 아련하고도 강렬한 표식처럼 느껴졌다. 그는 그녀의 머리카락에 코를 묶고 깊게 숨을 들이마셨다. 그녀의 채취와 라일락 향이 뒤섞인 그 냄새는 그의 영혼 깊숙이 스며들어 그의 존재를 완전히 뒤흔드는 듯했다. 그녀는 지훈의 품속에서 미세하게 몸을 뒤척였다. 그리고는 천천히 눈을 떴다. 붉게 충혈되었던 그녀의 눈은 이제 맑게 빛나고 있었다. 하지만 그 눈빛 속에는 밤새도록 이어진 폭우처럼 깊은 감정의 흔적들이 여전히 고스란히 남아있었다. 그녀는 지훈의 눈을 응시했다. 그녀의 눈빛 속에는 놀라움과 함께 어딘가 모르게 지훈을 향한 깊은 갈망과 안도감이 담겨 있었다. 지훈은 그녀의 눈빛 속에서 어젯밤 자신이 느꼈던 것과 똑같은 감정을 읽을 수 있었다. 외로움, 절망, 그리고 서로에게서 발견한 구원. 두 사람은 아무 말 없이 서로의 눈빛 속에서 밤새도록 쌓아올린 비밀스러운 공모를 확인하는 듯했다. 그 침묵은 어떤 말보다도 강렬하고 의미심장했다. 그것은 그들의 금지된 행위를 정당화하고 새로운 관계를 묵인하는 암묵적인 동의였다. 그녀의 입술에 희미한 미소가 스쳤다. 슬픔이 옅게 드리워진 그 미소는 새벽 햇살 아래 더욱 애틋하게 빛났다. 그녀는 천천히 자신의 손을 들어 지훈의 뺨을 감쌌다. 차갑고 떨리던 그녀의 손은 이제 따뜻하고 안정감 있게 지훈의 뺨을 어루만졌다. 그 손길은 지훈의 심장을 울렸다. 그는 그녀의 손길에서 깊은 위로와 함께 자신을 향한 무한한 신뢰를 느꼈다. 지훈 씨, 그녀의 목소리는 작고 가늘었지만 지훈은 분명히 들었다. 그 목소리에는 어젯밤의 흐느낌에서 찾아볼 수 없었던 평화로움과 안정감이 담겨 있었다. 미안해요. 그리고 고마워요. 그녀는 다시 한번 희미하게 미소 지었다. 미안하다는 말 속에는 어젯밤의 충동적인 행동에 대한 죄책감과 동시에 지훈에게서 받은 위로에 대한 깊은 감사가 뒤섞여 있었다. 지훈은 그녀의 뺨을 감싼 손 위로 자신의 손을 포개었다. 아니에요, 누나. 제가 고마워요. 지훈은 진심을 담아 말했다. 그의 목소리는 차분했지만 그의 눈빛은 흔들리지 않았다. 그는 어젯밤 자신이 느꼈던 그 감정들이 결코 순간적인 충동이 아니었음을 깨달았다. 그는 그녀의 외로움을 채워주고 싶었고 그녀를 구원하고 싶었다. 그리고 그 과정에서
그 자신 또한 그녀에게서 구원받았음을 직감했다. 그의 공허한 삶은 이제 더 이상 공허하지 않았다. 그녀의 존재가 그의 삶에 새로운 의미와 목적을 부여한 듯했다. 침묵이 다시 찾아왔다. 두 사람은 말없이 서로를 응시하며 새벽의 옅은 햇살을 맞았다. 창문 밖에서는 빗방울이 맺힌 나뭇잎 사이로 아침 새소리가 희미하게 들려왔다. 어젯밤의 폭풍우는 온데간데 없이 사라지고 세상은 언제 그랬냐는 듯 평화로웠다. 하지만 그들의 내면에는 밤새도록 이어진 폭우처럼 깊은 감정의 흔적들이 여전히 선명하게 남아있었다. 그들의 관계는 이제 되돌릴 수 없는 새로운 길로 접어든 것이 분명했다. 그녀는 천천히 몸을 일으켜 지훈의 품에서 벗어났다. 야른 이불이 그녀의 몸을 미끄러지듯 흘러내렸다. 지훈은 그녀의 옷벗은 몸을 응시했다. 새벽 햇살 아래 빛나는 그녀의 살결은 밤새도록 이어진 열정의 흔적들로 붉게 물들어 있었다. 라일락 향기는 그녀의 몸에서 더욱 진하게 풍겨왔다. 지훈의 심장이 다시 한번 격렬하게 뛰기 시작했다. 그는 그녀를 다시 자신의 품으로 끌어당기고 싶었지만 간신히 이성을 붙잡았다. 그녀는 침대 끝에 걸터앉아 자신의 옷을 찾았다. 어젯밤 벗어던진 옷가지들이 침대 주변에 널브러져 있었다. 그녀는 천천히 자신의 옷을 주워 입었다. 야른 원피스가 그녀의 몸을 감싸자 그녀의 아름다운 곡선이 다시 한번 드러났다. 지훈은 그녀의 뒷모습을 응시했다. 어젯밤의 열정과 새벽의 평화로움이 묘하게 뒤섞인 그녀의 뒷모습은 지훈의 눈에 잊을 수 없는 이미지로 각인되었다. 그녀는 옷을 다 입고 천천히 몸을 돌려 지훈을 응시했다. 그녀의 눈빛 속에는 슬픔과 함께 어딘가 모르게 지훈을 향한 깊은 갈망과 의존이 담겨 있었다. 지훈 씨, 이제 가셔야죠. 그녀의 목소리는 작고 가늘었지만 지훈은 분명히 들었다. 그녀의 말 속에는 헤어짐에 대한 아쉬움과 함께 어쩔 수 없는 현실에 대한 체념이 뒤섞여 있었다. 그들의 관계는 세상에 드러낼 수 없는 비밀스러운 것이었기에 햇살이 비추는 아침은 그들에게 이별의 시간이었다. 지훈은 천천히 침대에서 몸을 일으켰다. 빗물에 젖어 축축했던 그의 옷가지들은 이제 거의 말라 있었다. 그는 자신의 옷을 주워 입었다. 낡고 냄새나는 편의점 유니폼이 그의 몸을 감싸자 어젯밤의 꿈같은 현실이 서서히 멀어지는 듯했다. 그는 자신의 삶이 다시 반지하 방에 공허하고 무미건조한 일상으로 돌아갈 것임을 직감했다. 하지만 그의 내면은 이제 더 이상 공허하지 않았다. 그녀의 존재가 그의 삶에 새로운 의미와 목적을 부여한 듯했다. 지훈은 그녀의 앞에 섰다. 두 사람은 아무 말 없이 서로를 응시했다. 그들의 눈빛 속에는 밤새도록 이어진 폭우처럼 깊은 감정의 흔적들이 여전히 선명하게 남아있었다. 그는 그녀의 손을 잡고 싶었지만 간신히 참았다. 그들의 관계는 이제 시작이었고 앞으로 어떻게 될지 알 수 없었기에 조심스러움과 신중함이 필요했다. 누나, 저 갈게요. 지훈은 애써 침착하게 말했다. 그의 목소리는 여전히 떨리고 있었지만 그의 눈빛은 흔들리지 않았다. 그녀는 희미하게 미소 지었다. 네. 조심히 가세요. 지훈 씨. 그녀의 목소리는 작고 가늘었지만 지훈은 분명히 들었다. 그 목소리에는 아쉬움과 함께 지훈을 향한 깊은 애착이 담겨 있었다. 지훈은 천천히 침실 문을 열고 거실로 나왔다. 거실은 희미한 스탠드 불빛 하나에 의지하고 있었다. 어둠 속에서 빛나는 스탠드 불빛은 어젯밤의 비밀스러운 분위기를 고스란히 간직하고 있는 듯했다. 지훈은 현관문을 향해 걸어갔다. 그의 발소리는 낡은 마룻바닥에 희미하게 울렸다. 그가 현관문을 열었을 때 아침 햇살이 그의 얼굴을 강하게 때렸다. 어젯밤의 폭풍우는 온데간데 없이 사라지고 세상은 언제 그랬냐는 듯 평화로웠다. 젖은 흙냄새와 함께 상쾌한 공기가 그의 폐 속 깊이 파고들었다. 지훈은 천천히 계단을 내려갔다. 그의 발소리는 낡은 계단에 삐걱거리는 소리를 내며 희미하게 울렸다. 반지하 방의 현관문에 도착했을 때 지훈은 잠시 멈춰섰다. 그는 자신의 낡고 냄새나는 방으로 돌아가고 싶지 않았다.
어젯밤 그녀의 품속에서 느꼈던 평화로움과 충만함이 너무나 강렬했기에 그의 삶은 이제 더 이상 어제의 삶과 같을 수 없었다. 그는 윗집 창문을 올려다보았다. 그녀의 창문은 이제 굳게 닫혀 있었다. 마치 어젯밤의 모든 일이 꿈이었던 것처럼. 하지만 지우는 그것이 꿈이 아님을 알고 있었다. 그의 몸에 남아있는 그녀의 라일락 향기와 그의 심장 속에 새겨진 그녀의 외로움, 그리고 그녀에게서 받은 구원의 감각은 너무나도 선명하고 생생했다. 그는 자신의 행동이 사회적 규범이나 도덕적 잣대에 어긋나는 것임을 알고 있었다. 하지만 그의 내면은 이제 더 이상 죄책감이나 혼란스러움으로 가득 차 있지 않았다. 오히려 그는 자신의 행동을 운명이자 구원으로 정당화하며 새로운 평화와 안정감을 찾은 듯했다. 지우는 현관문을 열고 반지하 방으로 들어섰다. 축축하고 곰팡이 냄새나는 공기가 그의 폐 속 깊이 파고들었다. 그의 넓고 좁은 방은 어젯밤 그녀의 침실과 너무나도 극명한 대비를 이루었다. 그는 침대에 걸터 앉았다. 그의 손에서는 여전히 그녀의 라일락 향기가 희미하게 풍겨왔다. 그는 자신의 손을 뺨에 대고 눈을 감았다. 그는 이제 더 이상 외롭지 않았다. 그의 삶은 여전히 공허하고 무미건조했지만 그의 내면에는 그녀의 존재가 자리 잡고 있었다. 그는 어젯밤 그들이 서로에게서 발견한 그 비밀스러운 낙원을 결코 잊을 수 없을 것이었다. 그는 자신이 그녀의 구원자가 된 듯한 착각에 빠져 있었다. 그리고 그 착각은 그에게 새로운 삶의 목적과 의미를 부여했다. 지우는 천천히 눈을 떴다. 그의 눈빛 속에는 어젯밤의 열정과 새벽의 평화로움이 묘하게 뒤섞여 있었다. 그는 이제 더 이상 감정의 빈 그릇이 아니었다. 그의 그릇은 그녀의 외로움과 슬픔, 그리고 라일락 향기로 가득 채워져 있었다. 그는 자신의 삶이 이제 그녀의 삶과 묘하게 얽히게 될 것임을 직감했다. 그들의 관계는 세상에 드러낼 수 없는 비밀스러운 것이었지만 그것은 그들에게 가장 큰 위로이자 안식처가 될 것이었다. 그는 침대에서 일어나 창문으로 향했다. 빗방울이 맺힌 창문 너머로 잇집의 모습이 흐릿하게 보였다. 그녀는 이제 그곳에 없었지만 그녀의 존재는 지훈의 마음속에 영원히 각인될 것이었다. 그는 그녀의 창문을 응시하며 희미하게 미소 지었다. 그의 미소 속에는 새로운 삶에 대한 기대감과 함께 알 수 없는 깊은 비밀이 담겨 있었다. 지훈은 이제 자신의 삶을 살아갈 새로운 의미를 찾았다. 그는 그녀를 위해 그리고 자신을 위해 이 비밀스러운 관계를 지켜나갈 것이었다. 세상의 어떤 비난도 어떤 도덕적 잣대도 그들의 작은 천국을 침범할 수 없을 것이었다. 그는 그녀와 함께 세상에 드러낼 수 없는 자신들만의 새로운 질서를 만들어 나갈 것이었다. 밤이 찾아오면 그는 다시 그녀를 찾아갈 것이다. 빗소리가 모든 것을 감추어주는 밤에 잇집 누나의 창문이 살짝 열려 있을 것이다. 그리고 그 안에서 라일락 향기와 함께 젖은 속삭임이 그를 기다리고 있을 것이다. 지우는 그 초대에 기꺼이 응할 것이다. 그는 더 이상 외롭지 않을 것이고 그녀 또한 혼자가 아닐 것이다. 그들의 비밀스러운 공생은 앞으로도 계속될 것이었다. 세상의 모든 고독과 비난을 등진 채 오직 두 사람만의 작은 천국 속에서 그들의 이야기는 이제 시작이었다.